심해 탐사에서 녹음된 소리 중 일부는 지금까지도 어떤 생물인지 알 수 없는 걸 알고 있어. 그 소리는 처음엔 단순한 해저 잡음으로 기록됐어. 하지만 문제는 패턴이 있었다는 거야. 일정한 간격, 반복되는 구조. 마치 의도된 신호처럼 과학자들은 처음에 고래나 오징어 같은 심해 생물로 추정했어. 하지만 분석 결과 그 주파수는 알려진 어떤 생물의 범위를 벗어나 있었어. 너무 낮고 너무 길었어. 그리고 더 이상한 건 그 소리가 들린 위치였어. 수심 약 4,000m. 빛도 닿지 않는 완전한 어둠. 그 깊이에서 그렇게 강한 소리를 낼 생물은 존재할 수 없다는 거야. 그런데 그 신호는 단 한 번이 아니었어. 서로 다른 해역에서 비슷한 소리가 반복적으로 기록됐어. 그리고 공통점이 하나 있었지. 녹음이 시작된 순간 주변 생물들이 전부 사라졌다는 거야. 마치 그 소리를 피하듯이. 그래서 지금까지도 그 소리는 이름이 없어. 정체도 없고 설명도 없어. 단 하나 남은 기록. 출처 불명. 어쩌면 그건 우리가 아직 발견하지 못한 생물이 아니라 우리가 발견하면 안 되는 무언가일지도 몰라.